বিভোর হইলাম রূপের মায়ায়, কইলাম কথা প্রেমের ছায়ায়, অভাগার বায় চাও না চোখ তুলিয়া, রূপের মাইয়া গো, আর কি পারি একলা। কিগুর ফুয়ায় রে বইয়া গান গায়, হে? দেখরায় নি সাবর। যত না করি, অত দেখি হে বাড়ো উঠে, হে? ইগুর একটা ব্যবস্থা করা লাগবো। আইজ কিবা হিদিন পিটিয়া দিছলাম, হইছে না। আজকে লাঠি দি তারে পিটা লাগবো আরো দুইতে। এরে হুনো, ও যে চিল্লাইরা, গাঁওর মানষে হুনলে তো তুমারও ইজ্জত যাইবো। কেনে, তুমার ফুড়িগু বলে কথা। হে? তো আমার ফুড়ি অইলে কিতা অইছে? আমার ফুড়ি কিতা বাগিয়া যারগি নি? না বাড়ি থাকি যারগি, কুনুগু লইয়া যারগি নি যে আমার ইজ্জত যাইতো, হে? গেছে না, কিন্তু তুমার হাউকে লাগের ফুড়ি বাগিয়া গেছে গিউ। খবরদার মাতবায় না। আমি মাততাম না কেনে? আমি মাততাম না তে মাততো কে? আমি কিতা তাইর হাতন মানি? আমার ফুড়ির ভবিষ্যৎ লইয়া আমারও চিন্তা, তুমার থাকি আমার বেশি। বাহ, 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 বাহ। কি জাত ভবিষ্যতর চিন্তা লাইছইন বা তাইন। এই, তুমি যদি ভবিষ্যতর চিন্তা করতায়, তে ইলা ফুড়িরে লাই দিলায় না অনে। আমি চিন্তা কররাম ফুড়িরে লন্ডনি দামান দেখিয়া বিয়া দিতাম। আর তুমার যে চিন্তাধারা, তুমার তো চিন্তাধারা কুন গরু রাখালর লগে দিলাইবা আমার ফুড়িরে। জি না, জি না, আমার ফুড়ি গরু রাখালর কাছে নায়, আর যেন তেন ফুয়ার কাছে বিয়া দিতাম নায়, বুঝছো নি? আমার ফুড়ি লন্ডনি দামান দেখিয়া বিয়া দিমু। কেনে, আমার ফুড়ির কিতা লেখা পড়া আর সুন্দরতা কিতা কম আছে নি? আমার ফুড়ির যোগ্য দামান দেখিয়া আমি বিয়া দিমু। ওই, ওই, যে যোগ্যতা তুকানি হিকছো তুমি, তুমি যোগ্যতার বুঝবায় কিতা, অশিক্ষিত মূর্খ বেটি। তুমারে লইয়া কিলা সংসার করা মদরিছে জানোই নি কেন, বালা করি জানোই, বুঝছো নি? বিভোর হইলাম রূপের মায়ায়, কইলাম কথা প্রেমের ছায়ায়। তারে চুপ না দিলে অইতো না। তারে চুপ না দিলে অইতো না। তুমি খাড়াও, আমি আগে তারে চুপটা দিয়া আই। ইস, ই মানুষটার লগে আমি আর পারলাম না রে। কত মানুষ আইলো গেল, স্মৃতির পাতায় লেখা রইল। কত মানুষ আইলো গেল, স্মৃতির পাতায় লেখা রইল। তোমার কথা বুকেতে লেখিয়া, রূপের মাইয়া গো, আর কি পারি একলা তরি বাইয়া, রূপের মাইয়া গো, আর কি পারি একলা তরি বাইয়া। রাখ, দুকলা মারাইরাম তোরে, দুকলা মারাইরাম। দৌড় দিলে কেনে বে, দৌড় দিলে কেনে, দৌড় দিলে। আবো চাই আসলি, খাড়া। প্রেম করে ভাসলো সাগরে, অনেকে পাইল না কূল, জগৎ জুড়ে বাজে শুনি পীড়িতের কলঙ্কের ঢোল। দিতে গিয়ে প্রেমের মাশুল মান কুলমান থাকে না, দিতে গিয়ে প্রেমের মাশুল মান কুলমান থাকে না। সখী কিতা রে, ঘা খাইছত কুন দিন আর আইজও রক্ত পড়ের নি তোর? হুনউক্কা, আপনে ইতা কুচাকুচি করইন না অনো, আপনার কুচাকুচি আমার ভাল লাগে না। বালা লাগবো কিলা? উচিত মাতো, বিলাই বেজার। কিতা মাতরায়, হুশ ঠিক আছে নি? মাততে মাততে কিন্তু বেশি মাতিলিরায়। আমারে কিতা দেখতে বিলাইর লাখান লাগের নি? এই, হুনছাইন, শিকার দই, বিলাইয়ে পাইলে ইটা অই যায় হালাল, নাইলে অয় হারাম। তুই তো পাইছত না, এর লাগি তোর হারাম। ও বাবাই, ইনো আমার দুষ কিতা? তাই গেলোগি বিদেশির লগে, আমি তো অখনো তাইরে বালা পাই। এই মিয়া হুনো, হিগু যখন গেছেগি, এই ক্যাসেটটা অখন পাল্টাইলাও, অখন নতুন ক্যাসেট একটা লাগাও। আর ওই যেন রাস্তাঘাটে বইয়া যেন গান বাজনা করো, ইতা মানষে লইয়া হাসাহাসি করে, ইখান জ্ঞান নাই নি মাথার মাঝে? আমার কথা হুনো, কে বালা পাইলো আর কে বালা পাইলো না, ইগু আমার দেখার বিষয় না, আমি তাইরে অখনো বালা পাই। এই সম্রাট শাহজাহানর নাম হুনছত নি? সম্রাট শাহজাহানে তাইন বালা পাইয়া তাজমহল বানাইয়া দিছইন। তুই বালা পাইয়া কিতা দিতে পারবে? অয় রে বাবাই, হাছা কথা কইছো। পয়সা ছাড়া আইজকাইল প্রেমের কুনু মূল্য নাই। অউ পয়সার লাগিউ আমার মনের মানুষটারে হারাইছি। অখন হুন, ইতা পাগলামি পাগলামি ছাড়িয়া কামো কাজো মন দে। মন দিলে টেকা পয়সা আইবো, মনটাও বালা থাকবো, বুঝছত নি কথা? আমি পাইলে কইন্যা এগু দেখমুনে বালা চাইয়া তোর লাগিয়া। আমার কথা হুনউক্কা, আপনে দেখতা কইরা, আমি তাইরে পাইছি না, আমি আর বিয়াও করতাম না। দূর বেটা, ইতা তুমরার পাগলামি। ওই এক বেঙ্গর লাগি তুমি বিয়া করতায় না। ভবে আসা যাওয়া যে যন্ত্রণা, জানলে ভবে আর আসতাম না। হায় রে, আমি বড় এক সমস্যাত আছি, ঘরেও জ্বালা, বাইরেও জ্বালা। হায়। খাড়াও গো লাটসাবর ফুড়ি, টই টই করি কুনানো চক্কর দিরা হে? আমি তুমার লাগি লন্ডনি জামাই তুকাইরাম। যে বালা এখান জাগা তুমার বিয়া দিমু। ইবা সাতার হিগিয়ে, অনো বইয়া গান গায়, অতা হতা করে, আমি ইগুরে দৌড়াই একবায়। আর লন্ডনি দামান তুকাই একবায়, আর তুমি গিয়া আস্তা গাঁও চক্কর দেও, হ্যাঁ? দেওয়া লাগে নি গাঁও চক্কর? মাতো না কেনে? না আব্বা, লেখাপড়া তো ছাড়ি দিছি, তো বালা লাগে না। অউ গেছলাম অউ যে অউ বাড়ি আমার বান্ধবী আছে নানি, হুসনা, তাইরে দেখাত গেছলাম। কই একটু গপ করলে বালা লাগবো নে। হুসনার বাড়ি গেছলায় না গান হুনাত গেছলায়? ই হারামজাদারে তো আমি লাঠি দি ঠেঙ্গাইয়াও পাররাম না। আমার তো শেষমেশ দেখরাম মার্ডার করা লাগবো। আমি আর কিতা করতাম, সারাদিন ঘরো বইয়া বালা লাগে না। আর তুমি আর আম্মায় আমারে যেলা চউকে চউকে রাখো, লাগে আমি ভাগি যাইরাম গি। চউকে চউকে রাখিও তো তুমারে আটকাইল যার না, খালি গাঁও চক্করো থাকো। আর বাগিয়া, বাগিয়া তুমি কিলা যাইবায় গিয়া? মদরিছর চউখ ফাঁকি দেওয়া অত সুজা নি না। হুনো আব্বা, বালা চইলেও যখন তুমি তাইন সন্দেহ কররায়, তে আমি কুনখান করমু কইতা পাররাম না। হ্যাঁ? অউ দেখরে নি, ইগুর নাম অইলো লাঠি। গল্লা গরম যুদিন করিলাই, মনত করিস রে, জুয়ান ফুড়ি মানতাম না, গল্লা চালান দিলাইমু কইলামউ, মুখ সামলাইয়া মাতিস। বুঝছি আব্বা, আমার ই ঘরো কুনু স্বাধীনতা নাই, তুমি তাইন যা ইচ্ছা তাই করতা পারবায়। হ্যাঁ, হ্যাঁ, দেখলাই, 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 দেখলাই। কইলো কিতা, কইলো কিতা, তাইর বুলে স্বাধীনতা নাই। স্বাধীনতা না থাকলে তুমি চলতায় পারলায় অনে নি গো মাই, আম্মা জান। হে, সব দুষ তো, সব দুষ তো অইলো আমার ঘরর বিবির, বিবির। তাইরে কইছি চউকে চউকে রাখতো। অউ এগু ফুড়ি তাই সামলাইয়া রাখতো পারে না, বুঝা যার আগে ফুড়ি এক হাত গু হুরু তাইর 16গুর মা তাই, এগুরে সামলাইয়া রাখতো পারে না। আমি, হায় রে, আমি শেষ, মদরিছ মনে কয় জুয়ান থাকতে বুড়ো অইযিরা। খাড়াওয়া, চউখ দি দেখিয়াও না মাতাইয়া যাইরায় গিয়া। তুমার লগে কিতা মাততাম, তুমার লগে মাতলে তো দেরি দেরি মাতরায়, এখান কইলে তিনখান মাতরায়। আচ্ছা, তুমি অত বেহায়া কেনে? তারা বারবার যখন না করে, তারার বাড়ির কান্দাবায় যাইতায় না, অউ ঘুরি ফুরি তুমি যাও। আমি গেলে তুমরার অত সমস্যা কিতা? আমি যার লাগি যাই, হে তো আমারে নিষেধ দেয় না। তুমি মিয়া ফুড়িরে জাদু টুনা করছো, এর লাগিউ তো ফুড়িয়ে তুমার বুলি বুলে। ইটা জাদু টুনা নায়, ইটা আমার মনর শক্তি, ইটা আমার প্রেমর শক্তি। আর কইও না মিয়া, আমিও তো এগুরে বালা পাইতাম, কিন্তু লাস্টে কিতা অইলো, তাই বিদেশি এগুর লগে গেলো গিয়া আমারে থইয়া। আমার কিতা কম আছিল নি ভালোবাসা? তুমার খানে আর আমার খানে ব্যবধান আছে, এর লাগি তো আমার খান আছে, তুমার খান নাই। হুনো, তুমার খানও টিকতো না। মদরিছ ভাইয়ে আমারে যেলা কইছইন, হয় তুমি জেলর ভাতও খাইতায় পারো। জেল ফাঁসি তো ইতা বেটাইন্তর লাগি বা। আমি যেহেতু প্রেমর ফাঁসো ফাঁস লাগি গেছি, আর দুনিয়ার ইতা কুনু ফাঁস আমার লাগি কুনু কঠিন কিচ্ছু নায়। হুনো, অখনো সময় আছে, ইতা প্রেম টেম বাদ দেও। প্রেম করিয়া কেউ সুখী নায়, আমার লাখান এসে পস্তাইবায়। আমার চিন্তা তুমার করা লাগতো নায়, তুমি যেবায় যাইতায় এবায় যাওগি। আর একটা কথা কই হুনো, আমি অইলাম প্রেমিক মানুষ, আমি প্রেম করিয়া কুনু সময় পরাজয় স্বীকার করতে রাজি নায়। আমি প্রেমিক পুরুষ, আমি প্রেমো জয়ী অইমু, দোয়া করিও ইনশাআল্লাহ। বালা কথা কইলাম, মন্দ বুঝে। হে বক্কর, এ খাড়া চাই। আমি কুন্তা বুঝি না, তোর ভাইয়ে ইতা কিতা লাগাইছে? কিতা বা? কিতা বা কইরে নি? আমার বাড়ির সামনে গিয়া যে হে গান গায়, এর উদ্দেশ্যটা কিতা ক চাই? উদ্দেশ্য কিতা তুমি বুঝো না নি বা? এরে হুন, আমি সাফ সিধা নিষেধ দিলাম তোর ভাইরে আটকাইলে। আমার বাড়ির সামনে গিয়া যাতে গান গায় না, নাইলে একবারে নলাউলা ভাঙ্গিলিমু, ঠেং টুং ভাঙ্গিয়া দিলাইমু। এই, তুমরার আশা তবে কুনুদিনও পূরণ অইতো না, কারণ আমার ফুড়ি তুমরার গেছে দিলে না। তোর যে ভাই আর তুই, আর তোর গেছে তুই, তোর বউ তুই রাখতে পারছস না, আর আমার ফুড়ি নিয়া কই রাখবে, হ্যাঁ? আমি জানি শুনি যমর গাতো দিতাম পারতাম না রে বাবা, দুই ভাই আর এক বইন তুমরা, অউ সংসারো বউ টিকছে না, আর আমার ফুড়ি দিলাইমু নি, হে? হুনো মদরিছ চাচা, আমার ফ্যামিলিগত বিষয় লইয়া তুমি বাজে মন্তব্য করিও না। আমার বউ গেছে তাইর বাপর বাড়ি, তাইরে কিতা একবারে আমি বিদায় করি দিছি নি? এক জরা রাগ গুসা অইছে আমার ছোট বইনর লগে, আমিও যাইরাম না, এর লাগি আনরাম না। ইখান লইয়া তুমার তো মাতর কুনু বিষয় নায়। আর তুমি যে কইলায় আমার ভাইর টাইন তুমি তুমার ফুড়ি বিয়া দিতায় না, আমার ভাইর যোগ্যতা কিতা কম নি? লেখাপড়া তো ঠিকউ করছে, আমি তারে বিদেশ পাঠাই দিমু, ইস্টাবলিশ করমু। তোর গুরে টাবলিশ, টেবলিশ না ইবলিশ যেছাতাউ বানাইলে, এর লাগি আমার আইছে গেছে কিতা? হুন বক্কর, আমার ফুড়িরে ইতা মিডল ইস্ট বেটার গেছে দিতাম না, আমার ফুড়িরে লন্ডনি দামান দেখিয়া বিয়া দিমু। হুনো চাচা, খালি বিপদ অইলো গিয়া আমার ভাইয়ে তাইরে ছাড়া বুঝের না, তাইর লগে প্রেম করিয়া আমার ভাইয়ে আমারে বিপদো ফালাই দিছে। আর তার কিতা দুষ? তুমার ফুড়িয়ে যুদি লাই না দিতো, এক আতে কিতা তালি বাজে নি? হুন, তোর কথা আমি মানলাম না রে। ইস্কুল যেমনে বন্ধ অইছে, আমার ফুড়িরে কইছি ঘর থাকিন বারইতো না, আমার ফুড়ি ঘরো থাকে সব সময়। সব দুষ অইলো তোর ভাই। তোর ভাইয়ে আন্তাজি আমার ফুড়িরে ফোন দিবো, এও বাড়ির সামনে গিয়া গান গাইবো, কিন্তু সব দুষ অইলো তোর ভাই। আমার ফুড়ির কুনু দুষ নাই, জানোস নি? তুমার ফুড়ির দুষ নাই, আমার ভাইয়ে ফোন নম্বরটা পাইলো কই থাকি? তুমার ফুড়িয়ে না দিলে সিমর কোম্পানিয়ে কিতা তারে আইনা দিছে নি নম্বর? পাইতো না কিলা? আমার ফুড়িয়ে টেকা ভরে না নি মোবাইলো কিতা? অউ টেকা দেওয়াত ফাটাইছিল। অন থাকিন তোর ভাইয়ে নম্বর নিছে, নিয়া আমার ফুড়িরে ডিস্টার্ব করে। আমি কেস করমু তুমরার উপরে। করবায়? অয়। করিলিও। করমু। করিলিও। অখনো সময় আছে, তোর ভাইরে আটকা। করিলাইও। এই, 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 গুন্ডামি দেখাসনি রে বক্কর, এ বক্কর। মদরিছর গুন্ডামি তো অখনো দেখছস না। অখনো মদরিছ মনে কত দাড়ি রাখিলিছি না নি, বুড়ো অইগেছি না রে, অখনো তাগড়া জুয়ান। তোর লাখান বক্কর আর তোর ভাইরে ধরিয়া ছিড়ি বিড়ি লাইমু, বুঝছো নি? আমার কিচ্ছু অইতো না। না, না, ইবায় আর যাইতাম না, ইবায় অউ মন্নু সবু গেছে গি, দরকার লাগে ছয় কিয়ার ঘুরিয়া যাই। তুমার আব্বা কই? আব্বা তো বাজারো। যাই হোক, আল্লায় বাঁচাইছইন, এখন দুখান কথা কওয়া যাইবো তুমার লগে। আচ্ছা, কও কিতা? তুমারে আসলে বাক্কা কয়দিনর মাঝে দেখছি না, খুব জানে টানের। অউ নি তুমার কথা? অউ নি তুমার কথা কইয়া যেমন আমারে ইনসাল্ট করলায়। আমার আর কিতা কথা আছে তে? আমি তো খালি তুমারে দেখতাম মন চায় সবসময়। ইস, লাগের তানোর প্রেম বাইয়া পড়ি যা। আমি তুমারে কতটা ভালা পাই জানো নি? আমি তুমারে ছাড়া একটা মুহূর্ত কল্পনা করতাম পারি না। আমি তুমার লাগি আমার জীবন দিলাইতাম পারি। যেতা মাতরায় অতা কিতা ঠিক থাকবো নি? কেনে ঠিক থাকতো না? আমার হৃদয় জুড়িয়া একমাত্র তুমিউ আছো, আর কিচ্ছু নাই। ইতা মাতা যায়, করিয়া দেখানি যায় না। কেনে যাইতো না, কেনে যাইতো না? আমি কথা দিলাম তুমারে, আমি দেখাইমু। আর কেউ দেখাইতে না পারলেও আমি দেখাইমু। ঠিক আছে, দেখমুনে। দেখিও। তুমি আমারে অত অবিশ্বাস করো কিলা? অত গাইল মাইর খাইয়াও তুমার অনো আই, দেখা করাত আই, তুমারে দেখতাম চাই। আর তুমি আমারে রাখছো, পরীক্ষাত ফালাইয়া রাখছো লাগে। এই ফুয়া, তুই অত বেহায়া কেনে, হে? তোর কিতা হায়া শরম লাজ লজ্জা বলতে কিচ্ছু নাই? এই যে এত মাইর খাস, তার বাদেও ঘুরি ফিরি আমার ফুড়ির কান্দাত আস কেনে রে? কেনে? তোর এই খাইছলত কুনদিন বদলাইতে? উড়া খাইয়া বদলিবে নি? চাচি, আমি ফারিয়ারে ভালা পাই। আপনারা যত অপমান করউক্কা, আমি ইনতেই হরতাম পারতাম না। ও সোনার মাই গো, ভুলতাম পারতাম না। তে এক কাম করো, উড়া খাইয়া তুমার জান কানো যাইবো? তুমার চাচা আইরা পিছেদি, তুমি মাইর খাইয়া তুমার জান যাইবো। চাচা আইরা, কিতা কও? এই ফুড়ি, তুই কিতা লাগাইছস? আমার মান সম্মান ডুবাইতে করিয়া নি, হে? তোর বাপে প্রতিটা দিন খেট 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 আমার মাথা মগজে ঝাড়ে না। এর মাঝে তুই লাগাইছস আরো নবঢং। কিতা? তোর খিয়াল কিতা? ই ফুয়ার মাঝে তুই কিতা পাইছস? তুই জানোস না আমার স্বপ্ন কিতা? তোর বাপর যেলা স্বপ্ন, আমার অলা স্বপ্ন। লন্ডনি জামাই দেখিয়া তুমারে বিয়া দিমু। এই, এই, তোরে বারবার কইরাম, মুখ কুড়ামুড়ি করিস না। সামনে থাকি যাগি, সামনে থাকি যাগি। বেখাইছলত ফুড়ি কুনখানর। যত সব যন্ত্রণা আমার লাগি। হ্যাঁ দেখো, জুতা ফালাইয়া গেছে গি। আইজ তাইর একদিন কি আমার একদিন। চাচি, ও চাচি, চাচি। এই। চাচি কই গো? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছো নি গো? ওই ভালা, কিতা বেটি? তুমার লগে একটা মাত মাততাম আছলাম রে গো। আচ্ছা গো মাই, কছাইন কিতা? কিলা কইতাম গো চাচি, অনে তো না কইয়া অর না। তুমি তো জানো যে ছোট ভাইয়ে ফারিয়া আফারে ভালা পায়। অনে গো চাচি, তুমি তাইন কিতা ফারিয়া আফারে বিয়া দিবায় নি ভাইর গেছে? তে আমি বড় ভাইর লগে মাততাম, আমরার ঘর যে খালি। হুন গো মাই, বিয়া শাদি মুখর কথা নায়। আর তুমার চাচায় তো মানরাও না, আর মানতা চাইনও না। আচ্ছা, একখান কথা কও চাইন, তুমার ভাইয়ে কিতা আর কুনু ফুড়িন চউখে দেখে না নি? আচ্ছা গো মাই, অনে যে জাত মাত মাতরায়, তুমার ফুড়িয়ে যুদি লাই না দিতা, তে ভাইয়ে কিতা একলা কুন্তা করতা পারলা নে? অনে আমার ভাইগুতা বিদেশো যাইতো চার না, ফারিয়া আফারে বিয়া না কইরা। হুনো গো মাই, ইতা বিদেশি বাদাসি হুনাইও না। আমার ফুড়িরে পড়ালেখা করাইছি বউত কষ্ট করিয়া, লন্ডনি দামান দেখিয়া বিয়া দিতাম করিয়া। হুনো গো মাই, আমরা অনে ঠেকাত, ভাইয়ে মানরা না। নাইলে ভাইও তো শিক্ষিত, আমরা কিতা লন্ডনি কইন্যা আনতাম পারতাম না? হুন গো মাই, ইতা মাত আমার লগে মাতিয়া কুনু লাভ নাই। এক কাম কর, তোর ভাইরে বুঝাইয়া কইস, তোর চাচার লগে মাততা, যুদি মাতিয়া পারইন, তে আমার কুনু সমস্যা নাই। আচ্ছা গো মাই, ঠিক আছে, আমি ভাইরে কইমুনে। কুন্তা খাইয়া যা। না, যাইগি। হুনো, আমার ভাইয়ে খুব চাপ দিরা আমারে বিদেশ যাইবার লাগি। যাওগি না কেনে, গেলে তো তুমার ভবিষ্যতর ভালা অইবো। যাইতাম কিলা কও চাইন, আমি তো তুমারে থইয়া যাইতে মন চার না, তাছাড়া তুমারে দিয়াউ তো আমার ভবিষ্যৎ, আমার তো ভবিষ্যৎ বলতে আমি আর কিছু দেখি না। ইখান যুদি বুঝো, তে আমার আব্বারে ম্যানেজ করিয়া তুমার ঘরো নিতা পারো না নি? তুমার আব্বায় তো আমারে দুইও চউখে দেখতা পারইন না। আমি তুমারে গান হুনাইবার লাগি গেলে, গান গাইলে তাইন দৌড়াইয়া মারইন আমারে। তুমি তো সময় সময় কিচ্ছু বুঝো না। আব্বা যখন বাড়িত থাকইন, ই সময় কেনে তুমি আমারে গান হুনানির লাগি যাও? তুমার কথা মনো অইলে কিতা আমার আর সময় সময় মনো থাকে নি? আমি কুন সময় তুমার কান্দাত যাইতাম, গান শুনাইতাম, তুমার লগে বইয়া আড্ডা দিতাম, ওটাউ তো মনো চায় সব সময়। এর লাগিউ তো আব্বায় তুমারে দৌড়াইন, আর আমারে ঘরো গিয়া গাইল্লাইন। আমি বুঝি তুমারে কইছি তুমি অনো গিয়া গান গাইতায়? হুনো, তুমার লাগি যুদি আমি দৌড় সহ্য করতাম পারি, তে তুমি আমার লাগি কিতা ঘরো গিয়া একটু গাইল সহ্য করতায় পারতায় না? হুনো, আমারে যখন গান হুনানির লাগি অখানো গিয়া আব্বার গাইল হুনো, তে অখন আমি একলা আছি, একটা গান হুনাও তো। ও মনটা সবাই দিতে পারে, আমি তোমায় প্রাণটা দিতে চাই। ও জান, আমার জান, তুমি ছাড়া জীবনই তো নাই। ও জান, আমার জান, তুমি ছাড়া জীবনই তো নাই। ভালোবাসার চেয়ে বড় কিছু আছে কি না, জানি না, জানি না, আমি তা জানি না। ও ভালোবাসার চেয়ে বড় কিছু আছে কি না, জানি না, জানি না, আমি তা জানি না। আর কিতা জানতে বেটা, জানার তো সবতা জানিলিছস। ওই মিয়া, তুমারে কে কইছে ফাতাইরে হারাইতে আইয়া? দিলায় ঠাটা ফালাইয়া ফিল্ডর মাঝে। হুনো, খানোখা ফিল লইয়া লাভ নাই, মদরিছ চাচায় তুমার কাছে বিয়া দিতা না। আপনে আমার আব্বারে চিনইন নি? আমারে ই গাঁওর হুরু বড় সবে চিনে, আমার নাম মনির আলী। ও, অউ নি তুমি মনির আলী? তুমার বউ যে অউ বিদেশি এক বেটার লগে গেছলো গি। অত ঠাটা ফালাই দিলে বেটি। আমার কথা হুনো, তুমার আব্বায় ইতা বালা পাইন না, যাওগি তুমি ঘরে, বালা অইবো। যাও, যাও, অনো আইছো জ্ঞান দিতায়। সবতা নষ্ট করিলাইছে। অয়। আমিও দেখমু রে বুয়া, মদরিছ চাচারে পাইলই, পাইলে কইমু, তো দিবো রে বেটায় বালা দিকে। হুনো, ইনো আর উবানি যাইতো নায়। মনির আলী গিয়া যুদি কই দে চাচারে, চাচায় আইবা গল্লা লইয়া আমারে মারাত। ও, অউ সাহস লইয়া আইছো প্রেম করাত। আচ্ছা, যাও। তে কিতা করতাম তে অখন, যাইগি? যাইগি। ভাই, তুমার লগে আমার একটা কথা আছে। কিতা কথা কও চাইন রে বইন? ভাই, ভাবিও বাপের বাড়ি গেলাগি। ছোট ভাইয়ের এক জাগাত পছন্দ আছে, তাইন একটা প্রেম কররা, তুমিও মানরায় না, তারাও দিবো করি আশা কররাম না। আমরার ঘরো কিতা কুনু বেটি নাই তো নানি? আমি কিতা অলা তুমরারে রান্ধি রান্ধি খাওয়াইতাম নি? আচ্ছা, তুই ক চাইন, তোর ভাবি যে গেলো, তুমরা তো ইচ্ছা করলে ফোন দিয়া গুসা ভাঙ্গাইতায় পারো, তুমরাও তো ইটাত নাই। এছাড়া হে এমন এক জাগাত প্রেম করের, ইগু অইলো গিয়া আস্তা একটা বেদিশা মানুষ, মদরিছ বেটা। বেটায় ইতা ছাড় দিতো নায়, তানরে মানিয়া নিতো নায়। বেটার ফুড়ি লন্ডনির টাইন বিয়া দিতো, তান টাইন দিলাইবো নি? তাইন আর অন্য কুনু পথ পাইরা না। আর তুমি যে কইরায়, তুমি রান্দিয়া না খাওয়াইলে কিতা আমি বিয়া আরোখান করতাম নি? ভাবি তো গেলা আমার লগে গুসা করিয়া। তুমি তাইন দুই ভাই থাকি এক ভাইয়ে গুসা ভাঙ্গিয়া আনো, আমার লগে তো তাইন গুসা ভাঙ্গতা নায়। আর তুমি তাইনরে যেন আমি রান্দিয়া খাওয়াইতাম, আমার কিতা লেখাপড়া ভবিষ্যৎ কিচ্ছু নাই নি? হুনো, তুমার তানর ভবিষ্যতর কথা চিন্তা করিয়াউ আমি আমার জীবনটারে ইলান রাখছি। আর তুমারে লেখাপড়া করাইরাম, তানরে পড়াইতে কম পড়াইছি নি? কইলাম বিদেশ যাগি, বিদেশ যাগি, না যাইতো নায়। হেও ফুড়িরে বিয়া না করিয়া দেশ থাকিও বারইতো নায়। আমি কিতা করতাম? আমার কিতা দোষ নি? কার দোষ, কার গুণ, ইতা বাদ দেও ভাই। তুমি এক কাম করো, তুমি ভাবিরে আনাইলাও। আর আন্নায় ছোট ভাইর যে প্রেম করছইন, অগুতা তুমি একটু মানিয়া নেওগি। মদরিছ চাচার লগে মাতিলাও তুমি ভাই, ভালা অইবো। হুন, বেশি জ্ঞান দেখাইস না, তুই যা। ছোট ভাইয়ে যে প্রেম করছইন, অগুতা মানিলাও। আমি মানলে অইবো নি? যার ফুড়ি হে মানের না। আমি তো চেষ্টা করতে কম কররাম না। চেয়ারম্যানর লগে মাতরাম, দেখি কিতা করি। অখন আবার বক্করে ফোন দিল কিতা? হ্যালো, ইতা অইলো গি, ও মদরিছ বেটার কথা কইরায় না নি? মদরিছ বেটা অইলো গি রে বা? অয়, অয়, ইতা অইলো গি এক রুক্কা মানুষ বা। তুমার ভাইর লাগি দিতো নায় রে বা, ইতা বড় এক রুক্কা মানুষ, ই বেটারে বুঝানি যাইতো নায়। চেয়ারম্যান সাব, আমি আপনারে যা কইছি একটা কথাও মিছা নায়। জি অয়। এখন অইলো গিয়া আমার একটা দাবি, আপনে আমার লগখানো যাইতা। অয়, আচ্ছা, বুঝছি তুমার কথা। আমি গেলে যুদি খুশি অও তুমি, আমি যাইমুনে, সমস্যা নাই। ইনো আর কিতা? অয়, অয়, অয়। আচ্ছা, ঠিক আছে, আপনে আমার লগে থাকলেউ অইবো। ওকে, রাখি, আর বিকালে দেখা অইবো বাজারো। আচ্ছা, আচ্ছা। ইস রে বা, চেয়ারম্যানি ছাড়ছি কুন আমলো? আর অখনো হকলটিয়া চেয়ারম্যান ডাকইন, আর সব কামো আমারে ডাকইন রে বা, কি যন্ত্রণার মাঝে আমি পড়ছি ইতারে লইয়া। ও মদরিছ চাচা, মদরিছ চাচা। কিতা বেটা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কে বেটা? চিনলাম না। ই আমার পরিচিত একজন লন্ডনি মানুষ, মদরিছ চাচায় কইছলা লইয়া আইবার লাগি। ও, লন্ডনি। আইও রে বাবা, ঘরো আয়, ই বাইরে উবাইয়া কেনে মাতরায়? আরে পুত, ঘরো আয়। ভালা আছো নি সব? ওই ভালা, আমরা সব ভালা আছি, উঠিয়া বেটা, ঘরো আয়। বাইরে উবাইয়া কিলা মাতরায়? না, মনির আলীরে কইরাম, তুমি যেছা তারপরেও ইখান না বাড়াইলে না, আমি কিন্তু পারতাম না। কারণ কাবিন করি কথা। জি। আমার ফুড়ির একটা ভবিষ্যৎ করি কথা। জি। আর একটা লন্ডনি, এরপরে যে সোনার যে মাত কথা, ইটা তো বাড়াইয়া না দিলে না, বা লন্ডনি মানুষ। জি। ইটা বাড়াইয়া দেওয়া লাগবো। লন্ডনি ইটা টেকা হিসাব করি পারবা না, ইটা তো খালি পাউন্ড হিসাব করতা। 100 pound, 200 pound, 300 pound. আর টেকা হিসাব করলে তো এমনে হার্ট স্ট্রোক করতা পারেন, কারণ টেকার কুনু হিসাব নাই, সব পাউন্ডর হিসাব। জি অয় চাচা, আমি তানরে অনেকটা খানে খানে বুঝাইছি, আর মনো কয় তাইন বাড়তা পারতা না। তে বাড়তো পারতো না, তে বা সোনা ইনো আনার দরকার আছিল কিতা? হাছাউ কিতা লন্ডনি নি? দেখতে তো বুঝা যার না। আর লন্ডনি মানষে তো অত চিফাচিফি করে না। ইতা যেতা কাবিন কইরায়, যেতা মিডিল ইস্ট থাকইন, এরা এর চাইতে বেশি কাবিন দেয়, 6-7 লাখ টেকা দিয়া কাবিন দিয়া বিয়া করিলায় মিডিল ইস্ট যেতা থাকইন। আর লন্ডনি মানষে তো বা 14-15 লাখ টেকা কাবিন দি বিয়া করে, তুমি অত চিফাচিফি করো কেনে? ও চাচা, এখন হুনউক্কা, আমি তো বিয়া করাত আইছি, আমি কিতা আপনার ফুড়িরে কিনাত আইছি নি? ইখানো তো আপনে বুঝতে অইবো। হ্যাঁ? সমাজো যেলা চলে, ওলা বিয়া করতে অইবো। এই, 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 কিনাত কিতা, কিনাত কিতা? এই, আমার ফুড়ি কিতা থাড়িয়ার মাল নি যে তুই লইয়া আইলে হে বেটা আইয়া কয়, আমার ফুড়িরে কিনার মতো এই টেকা তুমরার অইছে নি বে? মনির আলী! ইটা একটা কথার বার্তা। তুমি আমার চকুর সামনে থাকি নু পটাক ওগু লইয়া হরি যাও, হরি যাও। আর নাইলে কিবান অবস্থা খারাপ অইযিবো। মদরিছ চাচা। কে বাও? সালাম আলাইকুম চাচা। ওয়ালাইকুম সালাম। সাবেক কিতা বা? চাচা, আমি নিজেউ আইলাম, কারণ অইলো গিয়া, চেয়ারম্যান সাবে তো আরো দুইবার আপনার লগে বৈঠক করছইন, বইয়াও কুনু ফল অইছে না। শেষমেশ আমার ছোট বইনে আইয়া চাচির লগে মনো কয় বুঝিয়া গেছে। চাচিয়ে কইছইন, আমি যুদি আইয়াই সরাসরি, তে মনো কয় অইযিতো পারে। এরলাগি আমি আর একলা আইলাম না। চেয়ারম্যান সাবর লগে আমার ছোট ভাই এবং ছোট বইন, আমরা সব একলগে আইছি। আপনে যুদি রাজি থাকইন, তে আপনার ফুড়িগুতারে আমার ভাইর লাগি নিতাম। সরাসরি আইছো যেহেতু রে পুত, ভালা অইছে। মাতিছলা চেয়ারম্যানে আরো দুইবার, আমি আসলে গুরুত্ব দিছি না, কারণ লন্ডনি আমেরিকান তুকাইতে তুকাইতে কত বায় দেখলাম, অইলে আমার তো মন মতো অয় না। ও তুমিতাইন আইবার আগেও এক গুরু গেছইন, মনো কয় ফটো পাইতায় পারো অনো তুমার তার সামনে, বুঝছো নি? আমার পর্দায় পড়ে না। আর যেহেতু আইছো, আল্লাহর হুকুম যুদি অই যায়, আমিও চিন্তা করি দেখলাম, ই অত তুকাইয়া অইতো না। আর আমার ফুড়ির যেনো আল্লায় জুড়া মারিয়া থইছইন, অনো অইবো। ও তুমি যখন আমার সাবেক চেয়ারম্যান সাবরে লইয়া আইছো, তে আর দেখা যাউক আল্লাহর হুকুম কিতা অয়। মদরিছ চাচারে একটা জিনিস কই, তারা যখন দুইজনে একজনে আরকজনরে ভালা পায়, খালি একটুক রইছে আপনে রাজি অইতা, আর অখানতা শেষ অইযিতো। জি অয় চাচা, চেয়ারম্যান সাবে ঠিকউ কইছইন, আমরা খালি আপনার গেছে আটকাইল, আপনার মতামত পাইলিলে আমরা ই বিয়াত আগুয়াইতাম পারমু। কারণ চাচির মাতে বুঝা গেছে চাচির মত আছে, আর আমার ভাই আর আমার ই বইনর তো মত আছেউ। আপনে যুদি রাজি অই যাইন, বিয়াটা অইযিবো। আমি আর রাজি না অইয়া কই যাইতাম রে পুত, যেহেতু একজনরে আরজনরে ভালা পায়, তারা দুইওজন রাজি, তুমার চাচিও রাজি, তে আর আমি অনো রাজি না অইয়া যাইমু কই? যাও, আমিও রাজি। ভাই, ও অতদিনে একটা দেখলাম, তেলেস মাটির বিয়া।